台語字真趣味，鄉親啊，龜囉閉趖，台語按呢寫，龜囉閉趖，龜囉閉趖，誠歹講出一个明確的意思。華語的狗屁倒灶、千奇百怪、不三不四、牛鬼蛇神，攏佮龜囉閉趖有相通。警察誠辛苦，啥物狗屁倒灶、龜囉閉趖的代誌，攏愛管。警方大掃烏，共地頭一寡龜囉閉趖、牛鬼蛇神總銬起來。你見舞攏舞一寡千奇百怪、龜囉閉趖的事項，敢袂使揣一个正經頭路？龜囉閉趖嘛會當形容人言不及義，所講的話無聊無道理。伊哦，腹內無膏，豬頭皮紙無油，串講攏講一寡龜囉閉趖五四三，誠無營養。你莫佇咧遐講一寡不得不切、龜囉閉趖的話，教歹囡仔大細。啊，形容代誌瑣碎、雜亂、雜七雜八，嘛會使講龜囉閉趖。伊是校長兼挵鐘，瑣碎雜亂、龜囉閉趖的代誌有夠濟。我就是一个雜七仔工，哩哩扣扣、龜囉閉趖、雜七雜八的工課一大堆，愛誠認真。今仔日的台語字龜囉閉趖，實在真趣味。